মুতার আর জাগা পাইছত না, আমার পাও মুতছত, উবা তোর হাউস মিটাইলিতাম আইজ, ইটা মারি কই নিয়া ফালাইতাম তোরে। ওই! ই বেটায় দেখি বেঙ উতলামাই দে, ও মিয়া, ই বেঙ উতলামাই দেও কিতা লাগি বা? বেঙ ওগে বা, আমি অনো উবান আছলাম, আমার পাও মুতি দিছে। ও কিতা কও মিয়া, আর কিরা জাগা পাইলা না, মাটির বেঙ নি, কুম্বা লাগিয়া তোমার এনে মুতিল, জাগা থাকি লড়তেও পারতো না এবার। ই কিতা কও বা, ইগু মাটির বেঙ নি, আমার পাও মুতলো সে। ইসলামি করতা মিয়া, পার্কত এবারে গেছে ইসলামি করো, যাও হরো ইন থাকি। কই থাকি জিতা মানুষ আয়। এমন এক পার্কো হামাইলাম 30টা টেকা দিয়া, কিছু দেখার মতো নাই, কিতা যে করতাম, ও মাই গো। ইয়া মাবুদ, তুমি নি বা, ইয়া আল্লাহ, তোমার কপাল খান আতাই দেই রে বা, তুমি আর 25টা বছর বাঁচো রে বা, দেখি তোমার মুসলমানিটা দেওয়া অইছে নি। ও কিতা বা, তোমার মা বাপে ই ভুলটা করলা কেনে, তোমার মুসলমানিটা দিয়া রাখলা না কেনে রে বা? বাবা, বাবা। না বা, বিচারা অনো বই রইছইন, কইলাম দেখি তান মুসলমানি দেওয়া নি, এখন দেখি মুসলমানি দেওয়া নাই। তুই কিতা কস বেটা? তুই কিতা আজম নি? ও চাচা হোসেন দিয়া গিয়া মুসলমানি দেওয়া নি, আমি তোরে কইছি নি ওগু দেখতে। ওবায় দিকে আনো মাতি গিয়া আরো কিছু দেখ গিয়া, ওবায় যা বাড়ি। এই তিতি, তিতি। তিতি, তিতি, এই, আগুয়া, আগুয়া বে, এগুতাও আগুয়াইন না দেখি, এক মহা মুশকিলো পড়লাম। ও বা, বাক্কা কত সময় দেখি কিন্তু রে বাইরে আও, তোমার কিতা সমস্যা? না বা ভাই, ও পার্কর মাজনো গেছে আইছলাম একটা চাকরির লাগি। অখন মাজনে কইছইন, যদি ওগুন এক সুতা হরাইতে পারি, তে আমার চাকরি পারমেন্ট। আসলে তুমি বড় ফিসলা মানুষ মিয়া। তোমার যে মাজনে ইন্টারভিউ দিছে, এগুন তো মাটির উট, এগুন তো জীবনে উঠতো নায়, লামতো নায়, চিন্তা করতো নায়। তুমি এক কাম করো, তোমার তো জীবনে চাকরি অইতো নায়, আর তুমি যাও দি, আর না তো তুমি এক কাম করো, ওবার উঠো চলে দিয়ে হামাইয়া তুমি বই রও। ই কিতা করো বা?